우선 불꽃축제, 멀티 불꽃쇼를 시작하겠습니다. 여러분 즐길 준비 되셨나요? 음, 목소리가 준비해서 불꽃이 안 나오고 싶고요. 여러분 즐길 준비 되셨나요? 네! 자, 그럼 여러분이 뜨거운 박수로 시작하겠습니다. 안녕하세요. 아름다운 부산의 밤을 함께할 배우 조진호입니다. 파도 소리 들리시나요? 좀 더 가까이 귀를 기울여주세요. 부산의 파도 소리는 언제들어도 정뎁습니다. 그럼 지금부터 2019 부산 멀티 불꽃쇼를 시작하겠습니다. 부산 멀티 불꽃쇼를 시작하겠습니다. 부산 멀티 불꽃쇼를 시작하겠습니다. 이 Photof Margust es, 이 Photof Margust it, 이 Photof Margusts, 이 Advent적인 가을에 더욱 변했구나 어디로 가야 하나 너도 이제 없는데 아무 생각 없으니 소중한 마음으로 흩어져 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 counsel 같은 unc bicicl 흩어져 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 부산에 오면 사랑을 고백하세요. 부산의 그 밤은 알고 있었죠? 제가 사랑에 빠지리려고 했어요. 힘든 일상 속에서도 네가 있어 정말 행복해. 너의 미소는 항상 따뜻하고 눈부셔. 평생 너와 같은 시간을 걷고 싶어. 모든 말, 모든 순간을 함께 해줄래? 한글자막 by 한글자막 by 한글자막 by 한효정 한글자막 by 한글자막 by 한효정 한글자막 by 한글자막 by 한효정 한글자막 by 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 한글자 한글자막 by 한효정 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 이 시각 세계였습니다. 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 소란 단단한 무릎이 가릴 때 우리의 맘을 흘러내려 언제 우리의 맘을 흘러내려 아리라 아리라 고고 아리라 아리라 고게로 모가 보다 가라가 짚으면 쉬어갈 거라도 손잡고 가보자 다 같이 가보자 백두산 주말까지 해서 배타고 떠나라 가나사 짚수의 법에 다운았다 가나사 짚으면 쉬어갈 거라도 가나사 짚으면 쉬어갈 거라도 다 같이 가보자 아리라 condasin 다 같이 가보자 다음 영상에서 만나요. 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 안녕. 안녕. 안녕.